హాయ్ అండి. మనం పప్పుని గ్రైండర్‌లో వేసుకున్నప్పుడు అంతా అయిపోయిన తర్వాత దీని క్లీనింగ్ అనేది కొంచెం కష్టంగా ఉంటుంది కదా! లోపల ఎడ్జెస్‌లో అది పిండయితే ఉండిపోతుంది. అది చాలా ఈజీగా రిమూవ్ చేసుకోవచ్చు. ఎక్కువ వాటర్ పడకుండా తక్కువ వాటర్‌తో క్లీనింగ్ అనేది చేసుకోవచ్చు. ఓకే అండి. ముందుగా ఇలా వాటర్ వేసుకొని తడుపుకున్న తర్వాత మనం ఒక బ్రష్‌ని తీసుకొని ఈ బ్రష్‌తో మొత్తం ఇలా ఎడ్జెస్‌లో ఉన్నటువంటి ప్రతి దాన్ని క్లీన్ చేసుకోవాలి. చూసారు కదండీ! ఇలా ఎడ్జెస్‌లో ఉన్న పిండయితే మొత్తం పోతుంది. అలాగే అదే విధంగా ఈ లోపల కూడా అండి ఇలా బ్రష్‌తో మొత్తం మనం ఈ విధంగా క్లీన్ చేసుకుంటే లోపల ఉన్న డస్ట్ అంతా పోతుంది. స్మెల్ అయితే రాదు. చూసారు కదండీ! ఎంతో నీట్‌గా, క్లీన్‌గా చాలా తక్కువ టైంలో మనం దీన్నైతే క్లీన్ చేసుకోవచ్చు. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. థాంక్ యూ ఫర్ వాచింగ్.